మన మధ్యలో యేసునామాన్ని గురించి చెప్పటం లేదు. మరి ఇంకా మాట్లాడలేదు. ఒక మాట అన్న వాళ్ళతో, జీవం లేని నామాలను స్మరిస్తేనే మీరంత గొప్ప శక్తివంతులైతే, జగద్గురువులైతే, జీవం కలిగిన నామాన్ని మేము ధ్యానిస్తే మేమెంత శక్తివంతులం కావాలని చెప్పిన ఒక్కటే వాడు. జీవం లేని నామాలను ధ్యానిస్తేనే మీరంత గొప్పవాళ్ళు. మరి జీవం కలిగిన దేవుని నామాన్ని ధ్యానిస్తే మేమంత గొప్పవాళ్ళం కావాలా? ఆ రూట్లో ఇంకా చాలా సంతోషమైనది. మంచి పరిచర్య ఇది, మీది మంచి పరిచర్య. లేదు లేదు, ఇది మేము ఏదో ఇంత పెట్టుకొని, కానీ నువ్వు ఒక బాధ్యత తీసుకొని, దేవుడు నన్ను కాపాడిండు, 10 మంది నీకు ఎందుకు నేను ఆయన గురించి చెప్పకూడదన్న తీర్మానం చూడు, చాలా గొప్ప